এই পৃথিবী ইয়ান বিষম অন্ধকার। দুনিয়া ইয়ান বিষম অন্ধকার। আজান দঅ, হজ গরো, জকাত দঅ, নামাজ দোয়া ফরো, ঠিক আছে, বুঝিলাম। তমসার লাই অন্ধকার, গুনাগার লাই অন্ধকার। এই অন্ধকার পৃথিবীত আঁর উম্মতর ভিতরে আলো ফাইবো দে হনে, ফোকাস ফাইবো হনে, ফাওয়ার ফাইবো দে হনে, লাইট ফাইবো দে হনে? যার অন্তরর ভিতরে খোদার ডর থাকিবো, সুবহানাল্লাহ। যার অন্তরত খোদার ভয় থাকিবো, তাল্লা বলি পৃথিবী ইয়ান আঁধার অইতো নয়, আলোকিত অই থাকিবো। আলহামদুলিল্লাহ। 2 নম্বর অইয়্যে গুনার জগৎ বিষম অন্ধকার। গুনার জগৎ বিষম অন্ধকার। অন্ধকার গুনার জগতর মধ্যে আলো ফাইবো দে হনে, বাইর ফাইবো হনে? মুআজ্জাজ হাজিরিন, যে ব্যক্তি সদা সর্বদা আল্লাহর দরবারত শরমিন্দা অইবো, সারেন্ডার গরিবো, অর্থাৎ তওবা গরিবো। সুবহানাল্লাহ। আঁরাত্তুন তো তওবা হতে গরি দে, ও তো দইন যাতে শুকিয়ে গই, অত মসজিদর হুজুররে ডাইলে, মসজিদর হুজুররে ডাইলে কি গরাইবার লাই? প্রত্যেক রাইতত শয়তানে সাতটা সাতটা গিট্টা মারি ইতাদি বই বই। ওয়া। এটাই। 60 বছর গিরা মাইজ্জে দে, জট গিয়ে দে। গিট্টার জট গিয়ে। জট গিয়ে না হয়। এ জট বইয়া কোন মনরে লইয়া কইতে সতে। মনে এখন দোষ গরিয়ে দে। মসজিদর ইমাম।